제품을 처음 딱 쓰자마자 와 진짜 깜짝 놀랐어요. 지금 이 방에 이 동그란 원이 생기고 게임 퀘스트 마냥 창이 뜨는 거예요. 그래서 설정을 하니까 무슨 엄청 멋진 방 안에 제가 들어갔어요. 와 이게 뭐지? 게임이 정말 대박이었는데요. 손 동작을 정확하게 인식해서 타격감과 뭐 스릴감 그대로 전해줬고요. 탁구 같은 게임을 할 때는 공 근처로 가면 쳐지는 그런 게 아니라 제가 치는 스피드, 각도 이런 모든 거를 계산해서 공이 밑으로 꽂히고 위로 날아가고 롤러코스터 같은 영상을 시청할 때는 멀미도 좀 났고요. 오래 사용하다 보니 땀도 나고 불편하긴 했지만 거의 2시간 연속으로 플레이도 해봤는데 못하겠다 정도는 아니었어요.